세계의 AS 마스터. 그의 가게는 문전성시를 이루는데요. 이번에는 어떤 물건을 고치는지 확인해볼까요? 첫 시작부터 냄비 뚜껑을 엄청 두드리는데요. 냄비가 고장이 나서 수리를 하고 계시네요. 손놀림이 정말 장난이 아니죠? 화려한 손놀림 뒤에 이 냄비는 잘 고쳐졌을까요? 냄비를 고치면서도 리듬 타는 건 어쩔 수 없나 봐요. 뭐가 없는지 올라가서 가지고 오시네요. 위에서 가져온 건 고무줄이었네요. 수리가 완료된 냄비. 정말 AS 장인답네요.